ล่าสุดน้องอ๊ะอายได้ออกมาเปิดเผยแล้วถึงเรื่องโทรศัพท์ตกน้ำ เรื่องลืมโทรศัพท์บ่ได้เอาออก กระโดดลงดับหน้าจอขาวเจินเปิน คิดว่าจะได้หน่วยใหม่ เพิ่นดีใจไว้ล่วงหน้าแล้ว สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารอัปเดตล่าสุดเกี่ยวกับโทรศัพท์มือถือของน้องอ๊ะอาย คงจะได้หน่วยใหม่หรือจะได้หน่วยเก่า คลิปนี้อาจจะมีแง้มๆคำตอบออกมาเรียบร้อยแล้วล่ะเนาะ ต้องขอทักทายสบายดี FC อ๊ะอายทั้งสองฟากฝั่งแม่น้ำของ หรือว่ารวมไปถึง FC อยู่ทั้งต่างดนต่างแดน บางคนก็เตรียมเงินเตรียมคำ อาจจะสมทบซื้อหน่วยใหม่ให้แล้วว่าซั่นเด้ ผู้ละ 40 50 บาท ผู้ละ 100 ผู้ละ 500 บาท ผู้ละ 1,000 บาทก็ว่ากันไปเนาะ แล้วบัดนี้เห็นคลิปหนึ่งหลุดออกมานะ ซึ่งเป็นคลิปสัมภาษณ์จากลุงอ้วน ลุงอ้วนซึ่งเป็นผู้หลักผู้ใหญ่ของวงเสียงวิหค ซึ่งน้องอ๊ะอายก็ให้ความเคารพและนับถือ เพิ่นก็ได้ย่างกายไปหน้าลุงอ้วน ลุงอ้วนก็เลยตั้งกล้องมาซ้อมาถาม สรุปรวมแล้วมันเป็นอีหยังกันแท้ เป็นหยังต้องเฮ็ดให้โทรศัพท์ตนเองตกน้ำ โทรศัพท์อยู่ใน อ๊ะอายก็ว่าลืมมันแล้วว่ะ ลืม มันฮ้อนหลาย ไปฮอดแล้วก็ใส่เสื้อชูชีพ สามบ่สี่นั่นแหละ กระโดดลงประมาณ 2 ถึง 3 เมตร หม่องอ๊ะอายกระโดดลงเฮาก็เห็นอยู่ นางบอกว่านางบ่ฮู้สึกโตใด กระโดดลงไปแล้วก็ลุ่นลิ้นน้ำแช่น้ำจนประมาณ 3 ถึง 5 นาที จึงฮู้ว่ามีโทรศัพท์อยู่ใน ตอนฮู้ว่ามีโทรศัพท์ เอาออกมาแล้วบ่เป็นหยังได โทรศัพท์บ่มีปัญหาหยังทั้งหมดทั้งมวล อ๊ะอายบอกว่า โทรศัพท์บ่มีปัญหา ยังใช้ได้คือเก่า จอก็เปิดได้คือเก่า น้องก็บ่ปิดบ่หยังแล้ว บ่ปิด คันกรณีว่า คันว่าเฮาฮู้ว่าโทรศัพท์ตกน้ำแล้ว ดับเครื่องเอาซิมออกเนาะ ดับเครื่องไว้ ปล่อยไว้จัก 3-4 วัน เอามาใช้คืนได้ FC แฟนคลับก็คอมเมนต์แนะนำแบบนี้นะ แต่ว่ามันก็ช้าเกินไป มันก็สายเกินไป มื้อนั้นอ๊ะอายบ่ได้เฮ็ดแบบนั้น อ๊ะอายก็บ่ได้ปิดเครื่อง ปะปล่อยไว้แหละ จนว่าลิ้นกินอาบน้ำ พอแฮงละ พอใจแล้ว จึงพากันมาเฮือนมาซาน บาดมาฮอดเฮือนฮอดซาน มาฮอดที่พัก อ๊ะอายบอกว่า หน้าจอขาวเจินเปิน บ่มีสี บ่มีทรง บ่มีโตหนังสืออีหยังจักโตว่าซั่นเด้ แล้วก็จึงสวดฮู้เมื่อ โอ้ โทรศัพท์ตูไปแล้ว โทรศัพท์ตูน้ำเข้าแล้ว บ่เหลือแล้วบาดเนี่ย เอ้ย ลุงอ้วนก็เลยถามตื่มว่า ห้วย มันแม่นแนวใดกันแท้ ตั้งใจหรือว่ามันเป็นแผน แล้วสรุปรวมแล้ว เดี๋ยวนี้สิเฮ็ดแนวใด ลุงอ้วนก็ถามว่า อ๊ะอายก็ว่า เครื่องใหม่แล้ว ว่าแนวนี้แล้วก็หันหนีว่าซั่น เฮ้ย สรุปรวมแล้ว อยากได้เครื่องใหม่ หาวิธีเอาเครื่องเก่าลงหนี หวังจะให้พ่อจ๋าไปล่าเครื่องใหม่ อาจจะได้ iPhone 17 หรือบ่ ทุกคนให้ติดตามอย่างใกล้ชิดก็แล้วกันเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ วินาทีลุงอ้วนถามอ๊ะอาย ว่าเหตุผลเป็นเพราะอีหยัง พวกเจ้าฟังแล้ว ทุกคนอาจจะมีฮอยยิ้ม อาจจะมีเสียงหัวเราะ สองมื้อมาแล้วที่พวกเฮาเจ้าค่อยคิดเรื่องโทรศัพท์อ๊ะอาย แต่มาเบิ่งคลิปนี้ เห็นสีหน้าค่าตาของอ๊ะอายแล้ว ก็รู้สึกดีอกดีใจ น้องบ่มีความเศร้าความโศก มีแต่ฮอยยิ้ม ชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป ไอ้ถามความรู้สึกกันน่ะเป็นจั่งใด ก็คือเอา อยู่ดีคือเอาอันมือถือไปจุ่มน้ำจุ่มหยังก็ เหรอ เขาคือโพสต์คือหยังคุณพ่อนั่นน่ะ สิโดดน้ำแล้ววันนี้ ลืมว่าเจ้าของเอาโทรศัพท์ใส่ใน อ้าว จะเป็นจะโดดตามลงเลย เป็นไงบัด แล้ววันนี้ลอยน้ำประมาณ 5 นาที แล้วก็เลยขึ้นมานั่งพัก ก็คิดพ้อว่าเจ้าของเอาโทรศัพท์ใส่ มันเปียกบ่บาดนี่ ทีแรกก็บ่เป็นหยังเด้ปู่ แต่ว่าพอกลับมารีสอร์ทเท่านั้นล่ะ หน้าจอขาวหรือบ่ได้เลย แล้วบาดก็เลยได้ใหม่บ่บาดนี่ ได้ใหม่ มันเป็นแผน มันนี่ มันเป็นแผนบ่ มันเป็นแผนบ่ บอกปู่ฟังดีๆ มันเป็นแผนบ่ แผน แผน ว้า เห็นบ่ทุกคน FC แฟนคลับว่าเป็นจั่งใด ว่าอ๊ะอาย สีหน้าท่าทาง สีหน้าค่าตาเป็นจั่งใด น้องอ๊ะอายเป็นคนที่เก็บกด เป็นคนที่เก็บอาการได้ดีพอสมควร เนาะ ความจริงแล้วกะโทรศัพท์ตกนอกตกน้ำ หลายคนกะต้องทุกข์ใจเป็นเรื่องปกติอยู่แล้วแหละ อ๊ะอายก็คงจะทุกข์ใจมามื้อแรก มื้อที่สองเท่านั้นแหละ หลังจากนั้นกะบ่มีข่าวคราว น้องเป็นคนที่ลืมเนาะ ลืมง่าย ปะถิ่มสิ่งใดมันบ่มีประโยชน์เนาะ เพราะโทรศัพท์ตกน้ำมันก็ตกน้ำไปแล้ว เฮาสิมาอาลัยอาวรณ์นำมันก็บ่ได้ ท่านผู้ชม ช่วงรอท่าเครื่องใหม่ หรือว่าช่วงรอท่าซ่อมแปลงเนาะ กะน้องกะยังใคร่ว่าเอาโทรศัพท์ของแม่ปานดำบ่มาใช้ คันสิเอามาใช้ก่อนก็บ่แม่นเด้ทุกคนเนาะ คันสิเอามาใช้เลยแม่ปานดำก็บ่ได้ใช้ กะเวลาที่อยู่นำกันนี่น้องก็เอาของแม่ปานดำมาหลิ้น บ่ว่าจะหลิ้นสื่อโซเชียล เบิ่งนอกเบิ่งหนัง ฟังเพลงเนาะ บ่ว่าจะหลิ้นแอปฟ้า น้องก็จะเป็นผู้ที่ล็อกอิน เอาแอปฟ้าของตนเองมาล็อกอิน ยังใคร่ว่าน้องจื่อ คือซุมเฮาเจ้าข้อยนี่ทุกมื้อนี่บ่จื่อแล้วเด้ อีหมอกอีเมล รหงรหัสบ่จื่อได้ซุมข้อยน่ะ คันว่ารหัสล็อกก็จะเป็นตั้งใหม่ตั้งใหม่เท่านั้นแหละ อ๊ะอายยังจื่อยังจดจำนะท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นสดๆ ฮ้อนๆ ถ้าบ่มีลุงอ้วน เพจของลุงอ้วน เฮาก็บ่ฮู้ข่าวๆ เนาะ การสัมภาษณ์ การเปิดใจครั้งแรก โอ้ย เด็กน้อยผู้นี้ก็หัวใสหัวดี แต่ข้อยเชื่อว่านี่ อ๊ะอายบ่ได้ตั้งใจที่จะนำพาโทรศัพท์ลงน้ำ บ่ได้หวังว่าจะเฮ็ดให้โทรศัพท์ตัวเก่านี่มันเสียหาย และหวังว่าพ่อจ๋าย่านุย่าลำจะซื้อเครื่องใหม่ น้องบ่ได้เป็นคนแบบนี้ เชื่อโลด คือการเว้าการจาของน้องในคลิปนี้ก็คือ น้องเว้านัวหัวม่วน เว้าเพื่อความสนุกสนานเท่านั้น เพื่อความสนุกสนานเท่านั้น น้องบ่มีวันที่จะมาเฮ็ดแบบนี้เพื่อทรยศพ่อตัวเองดอก เพื่อหวังจะได้ตัวใหม่และก็แม่นหาเฮ็ดให้ตัวนี้เปเพเพพังไป มันคงเป็นไปบ่ได้ อ๊ะอายบ่ได้เป็นคนแบบนั้น เชื่อได้เลย FC แฟนคลับเนาะ ผู้ใดเห็นคลิปนี้แล้ว พวกเจ้ารู้สึกแนวใด ก็ฝากกดไลค์กดแชร์มาเนาะ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา หรือพวกเจ้าอยากประกอบความคิดความเห็น อยากส่งกำลังแฮงใจไปหาอ๊ะอายในการเคลื่อนไหวคลิปนี้เล็ดลอดออกมา ก็สามารถส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ สำหรับคลิปนี้ก็น่าจะบ่เว้าหลายยายห่างเนาะ ขอลงขอลา FC แฟนคลับไปเพียงส่ำนี้ก็แล้วกันเนาะ ท่านผู้ชม อีกหน่อยหนึ่งเด้อ ตอนนี้พายุน่ะมันเริ่ม มื้อวานมื้อก่อนนี่ตั้งแต่ 15 16 มันเริ่มมาตั้งแต่อัตตปือ จำปาสัก เข้าสู่อุบล มาสารวัน เข้าสู่สะหวันนะเขต ตอนนี้ฟ้ามืดมาแล้ว ได้ยินข่าวว่าภาคกลาง ก็คือตั้งแต่คำม่วน บริคำไช เวียงจันทน์ เผลอๆ ก็จะข้ามไปอุดร หนองคาย มุกดาหาร บึงกาฬ แถวนี้ ให้ระมัดระวังเอาไว้ เพราะเวียงจันทน์มันกำลังจะมาแล้ว เป็นห่วงเป็นใย FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำโขง สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี